హే బైకర్ బాయ్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్ వన్స్ అగైన్. నేను మీ వికాస్. థ్యాంక్ యూ సో మచ్ వీడియో క్లిక్ చేసినందుకు. న్యూ బెలినో యొక్క కమర్షియల్ చూడొచ్చు మీరు. కార్ చాలా బాగుంది, డిజైన్ కొంచెం చేంజ్ అయింది అండ్ ఇంటీరియర్ రియల్ లైఫ్లో ఏ విధంగా ఉందో, హెడ్సెప్ డిస్ప్లే ఏ విధంగా కనిపిస్తుంది, డాష్ బోర్డ్ ఏ విధంగా ఉంది, ఈ వీడియోలో మీరు చూడొచ్చు. సో ఇలాంటి వీడియోస్ మీరు చూడాలనుకుంటే అండ్ వెరీ ఫస్ట్ లాంచ్ అయిన తర్వాత వీడియో కూడా తీసుకొస్తాను మీకోసం. ఫస్ట్ గ్లిమ్స్ బైకర్ ఛానల్ తెలుగులో. ఎంజాయ్.